జగిత్యాల జిల్లా కేంద్రంలో నూతనంగా నిర్మించిన సమీకృత కార్యాలయాల సముదాయం, తెరాస జిల్లా కార్యాలయం, మెడికల్ కాలేజీ ప్రారంభానికి సెప్టెంబర్ 10న తెలంగాణ ముఖ్యమంత్రి కల్వకుంట్ల చంద్రశేఖరరావు జగిత్యాలలో పర్యటించనుండగా రాష్ట్ర సంక్షేమ శాఖ మంత్రి కొప్పుల ఈశ్వర్ సీఎం పర్యటన సందర్భంగా ఏర్పాట్లను పరిశీలించారు. ఈ సందర్భంగా సీఎం సభస్థలిని, కలెక్టరేట్, మెడికల్ కాలేజీ, జిల్లా తెరాస కార్యాలయం, హెలీప్యాడ్ను పరిశీలించి ఎలాంటి ఇబ్బందులే లేకుండా సీఎం పర్యటనకు అన్ని రకాల ఏర్పాట్లను చేయాలని అధికారులను ఆదేశించారు. డైరెక్ట్ కనిపిస్తుంది అట్లానా వేసిన ఇంకో 5-10 మార్కెట్ ఉంది అండి. షెడ్ కట్టింది, షెడ్లు, కాంపౌండ్ అది 15 వేసుకోవాలి. 105 రోడ్ లేదా 105 నా కొంచెం ఆ కాంపౌండ్ వాళ్ళు కూడా ఒక 3 feet తీసేద్దాం. పైనుంచి వస్తాయి బస్సులో జంక్షన్ దగ్గర దింపేసి అప్పుడు మీటింగ్ అనుకున్నది కూడా పార్కింగ్ ఈ ఏరియా ఏం చేస్తాం. కొంచెం టచ్ బ్లాక్ షేడ్ ఇదే కలెక్టర్ సాబ్ అయినా ఇవ్వతారు. ఇక్కడ వేసి కార్నర్ ఫ్లోర్ వచ్చేసారు. డాష్ పోవడానికి రాదు. కొంచెం వెనకకి రండి. చూడు విజయసాగర్ రాకేష్ వచ్చింది జరుగుతుంది అందరూ. అక్కడ కెనాల్ ఉండదు, బిల్డింగ్ అవన్నీ తీసేద్దాం. బిల్డింగ్ చెట్లు అందరు కొద్దిగా ట్రాఫిక్ చేస్తే మళ్ళీ వెళ్ళేటప్పుడు కూడా వెళ్ళేటప్పుడు సమస్య కాదు. ఇటు 4 కిలోమీటర్స్ వస్తే కానీ ఇటు
కరీంనగర్ ధర్మపురి